జ్ఞానానందమయం దేవం నిర్మలస్ఫటికాకృతిం ఆధారం సర్వవిద్యానాం హయగ్రీవం పాస్మై. ఓం లక్ష్మీ హయగ్రీవాయ నమః. ఇప్పుడు దీపావళిపై ఉన్న సందిగ్ధత, ఎప్పుడు వ్రతాలు చేసుకోవాలి, ఎప్పుడు లక్ష్మీ పూజలు చేసుకోవాలన్న సందిగ్ధం ఉంది. దాని గురించి వివరణ ఇచ్చే ప్రయత్నం చేస్తాను. ఆదివారం రోజు అమావాస్య ఉన్నందున ఆదివారం సాయంకాలం మరియు ఉదయం పూట కూడా లక్ష్మీ పూజలు చేసుకోవచ్చు. ఇక సోమవారం రోజు కేదారేశ్వర వ్రతాలు నిర్ణయించవలని చేసుకోవాలి. ఈరోజు ఈ సంవత్సరం స్వాతి నక్షత్రం లేదు కనుక కొత్త నోములు పనికిరావు. అలాగే కొత్త అల్లులను పిలిచి బట్టలు మరియు దీపావళి కట్నం పెట్టడం అనేది ఈ సంవత్సరం లేదు. ఇదంతా గమనించి భక్తులందరూ కూడా భక్తి శ్రద్ధలతో శాస్త్రానుసారంగా, ఎవరో ఏదో చెప్పారని కాకుండా శాస్త్రానుసారంగా ఈ యొక్క దీపావళి పండుగ జరుపుకోండి. శుభం భూయాత్.